ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ މަންސޫރު ޢަލީ، ޒަމާނީ ވިލާ، ހދ. ނާވާދޫ. އުމުރަކީ 29 އަހަރު. އަޅުގަނޑަކީ ހަމަ ނާވާދޫގަ ދިރިއުޅޭ ނާވާދޫގަ އުފަން ރައްޔިތެއް. އަޅުގަނޑު މިވަގުތު ހަމަ ނާވާދޫގަ މަސައްކަތް ކުރަމުން މި އަންނަނީ. އަޅުގަނޑުމެން ނާވާދޫގަ ޑައިވް ސެންޓަރެއް ހަދާ މިހާރު ވޯޓަރ ސްޕޯޓްސްގެ ހިދުމަތްވެސް އެބަދެން. ގިނަ މީހުންނަށް ނާވާދޫއޭ ބުނީމަ، ނާވާދޫއަކީ ކޮބާކަން ނޭނގޭ. ރަށަކީ ކުޑަ ރަށެއް ވީމަ ދެން އަސްލު ގިނަ މީހުން އަސްލު ނާވާދޫއޭ ބުނީމަ މާބޮޑަކަށް އަޅާ ނުގަނެ، ނޭނގެ ކޮންކަހަލަ ރަށެއް ކަމެއް، ކޮންތާކު އޮންނަ ރަށެއް ކަމެއް ވެސް. އެހެންނަމަވެސް، ނާވާދޫއަކީ އަޅުގަނޑު މި ފުރުސަތުގަ ކުޑަކޮށް ނާވާދޫއަކީ ކޮބާކަން ކިޔާދޭން ބޭނުންވޭ. ނާވާދޫއަކީ ވަރަށް ކުޑަކުޑަ ރަށެއް، ވަރަށް ރީތި ބީޗެއް އޮންނަ ރަށެއް. ދެކޮޅުގަ ބޮޑު ސިނގަ ހަމަ ދެ ތުނޑި ލާފަ އޮންނަ ބޮޑު ކުޑަކުޑަ ރަށެއް. އެކަމަސް ބޮޑު ދެ ތުނޑި އޮންނަ ރީތި ރަށެއް. ދެން މީހުން ވެސް ހަމަ ވަރަށް ރަނގަޅު ރަށެއް. އަޅުގަނޑު ބުނާނީ ނާވާދޫއަށް އަންނަން އެބަ އޮތޭ ވަރަށް އެކި ކަހަލަ. ވާހަކައަކީ ނާވާދޫން އަންނަން ބޭނުންވާ މީހަކަށް ނާވާދޫއަށް އަންނަން ޖެހެނީ ކީއްވެގެންކަން. ފުރަތަމަ ސަބަބަކަށް ނާވާދޫއަށް އަންނަން ޖެހެނީ ނާވާދޫއަކީ ރީތި ރަށަކަށް ވެފަ، ނާވާދޫއަކީ މަސްތުވާތަކެތި އެކަހަލަ ކަންކަމުން ވައްކަން ކުރުން އެކަހަލަ ކުށްތައް ނެތް، ރަނގަޅު ރަށަކަށް ވެފަ. ދެން ސީދާ މީހާ މައިންޑް ފްރެޝް ވެލާ ރީއްޗަށް ހަމަޖެހިލައިގެން އުޅެލަން އަސްލު ފަސޭހަ ރަށަކަށް ވީމަ، އެއް ސަބަބު އަޅުގަނޑަށް ފާހަގަވޭ. ދެން އަނެއް ސަބަބަކީ ރީތި ބީޗެއް އޮވެފަ އަނެއްކާ ބޮޑު ލެގޫނެއް އެބައޮތް. މިސާލަކަށް ހަމަ ފެމެލީއާ އެއްކޮށް މޫދަށް އެރިލާ މަޖާކޮށްލާ ޕިކްނިކް ހަދާލަން ވެސް ވަރަށް ހަމަ ހިތްގައިމު ރަށެއް. އަނެއް ސަބަބަކީ ނާވާދޫއިން ވޯޓަރ ސްޕޯޓްސްގެ ހިދުމަތް ހަމަ ބޭނުންވެއްޖެ ނަމަ، އެބަ ހުރި ތަފާތު ވައްތަރުގެ އެކްޓިވިޓީސްތައް ވޯޓަރ ސްޕޯޓްސްގެ. ހަމަ ޗުއްޓީއެއް ހޭދަކޮށްލަން އައިސް ވެސް ވޯޓަރ ސްޕޯޓްސްގެ ހިދުމަތް ހަމަ ނާވާދޫއިން ލިބޭނެ. ދެން އޭގެ އިތުރުން ނާވާދޫއިން ހަމަ ޑައިވްގެ ހިދުމަތް ވެސް ލިބޭނެ. ނާވާދޫ ޑައިވުން އޯޕަން ވޯޓާއިން ފެށިގެން ގޮސް ޑައިވް މާސްޓާ ހިސާބަށް ހަމަ ކޯސް ވެސް ހަދާލެވޭނެ. ދެން އޭގެ އިތުރުން އަނެއް ސަބަބަކަށް މި ވަނީ ނާވާދޫއަށް އަންނަން ޖެހޭ އެންމެ ބޮޑު މައިގަނޑު އެއް ސަބަބަކީ ނާވާދޫގަ މުޅި ރާއްޖޭން ފާހަގަކޮށްލެވޭ އެންމެ ބޮޑު ކޭވް މި އިންނަނީ ނާވާދޫގެ ހައުސް ރީފްގަ. ކޭވްގެ ފުންމިނުގަ މި އުޅެނީ 24 މީޓަރު، 24 މީޓަރު އަޑިން މި ކޭވް މި ފެންނަނީ. ބޮޑުމިނުގަ އެބަ އިނދޭ ގާތްގަނޑަކަށް ބުނާނަމަ 65 ވަރަކަށް ފޫޓު ފުޅާމިނުގަ، އުސްމިނުގަ ގާތްގަނޑަކަށް 10 ވަރަކަށް މީޓަރު. ދެން އެތެރެއަށް ގާތްގަނޑަކަށް ހަމަ ކޭވްގެ އެތެރެއަށް ވަދެވިގެން އެބަ ދޭ 15 ވަރަކަށް މީޓަރު ނޫނީ 20އަކަށް މީޓަރު އެތެރެއަށް. ދެން މި ކޭވް އެތެރޭގަ ހަމަ ވަރަށް ރީތި ސްޕޮންޖެސް، ސޮފްޓް ސްޕޮންޖެސް އެބަހުރޭ. ދެން އޭގެ އިތުރުން މިޔަރު، މަޑި، ދެން ބައިވަރު އެކި ވައްތަރުގެ ހަމަ ތަފާތު ވައްތަރުގެ މަސް ވެސް ހަމަ ކޭވް ތެރެއިން އެބަ ފެނޭ. އެހެންވީމަ އަނެއް އެކްސްޕްލޯ ކޮށްލާ ރީއްޗަށް ހަމަ ބަލާލަން ވަރަށް ރީތި ކޭވްއެއް މިއަކީ. ދެން އެހެންވީމަ ޑައިވަރުން އަސްލު އަޅުގަނޑަށް ހީވަނީ ވަރަށް މަގްބޫލު ވާނެ ކަންނޭނގެ މި ކަހަލަ ބޮޑު ކޭވްއެއް. އަސްލު އަޅުގަނޑުމެން މި ކިޔާ އޯވަހޭންގެއް ދެން އަސްލު ބޮޑު އޯވަހޭންގެއް މިއަކީ ދޯ. މި ކަހަލަ ތަނެއް އެކްސްޕްލޯ ކޮށްލަން އަސްލު މި ޑައިވަރުން ވަރަށް ބޭނުންވާނެ. އެހެންވެ އަޅުގަނޑު ފާހަގަކޮށްލަނީ މިވެސް ހަމަ ނާވާދޫން އަންނަން ޖެހޭ ވަރަށް މައިގަނޑު ސަބަބުތަކުގެ ތެރެއިން ސަބަބެއް ކަމަށް.